ข้อยรู้สึกดีใจเด้ ที่พี่ๆ น้องๆ พากันอยากมีสวนผักคือจั่งข้อย เพราะว่าโตข้อยนี่ก็เป็นผู้หนึ่งที่ได้แรงบันดาลใจในการกลับมาเฮ็ดสวนผักอยู่บ้าน จากการที่ข้อยไปเสพเอื้อยผู้หนึ่งมาคือกัน นั่นก็คือเฟซคุณพี่มายุรี บุญศรี ก่อนหน้านี้พวกข้อยก็พากันเฮ็ดงานอยู่เกาหลี แรงกดดันก็หลาย เรทเงินก็เริ่มที่สิต่ำลง เลยเป็นเหตุที่เฮ็ดให้ซุมข้อยพากันตัดสินใจกลับมาบ้าน เสพเอื้อยลาวคักลาวแน่หลายบาด ได้การสะโตบาดนี้ พวกข้อยก็เลยได้พากันมีสวนเป็นของเจ้าของ และแน่นอนจ้า ตอนนอนเบิ่งเพิ่นกับตอนลงมือเฮ็ดเองหั่นมันก็บ่แม่นง่าย พอแต่พากันลงมือเฮ็ดอีหลีหั่น บ่อยากพาก ความรู้ก็บ่มี ปลูกผักถิ่ม ปลูกผักทุ่มก็บ่สั่น หาลางอันก็บ่ได้กิน ก็บ่คิดหยังหลายเด้ซุมข้อยนั่น อย่างน้อยผักมันก็บ่ได้แจกข้าวหา คือเท่านั้นล่ะ ตายเฮาก็พากันปลูกใหม่ ค่อยเฮ็ด ค่อยเรียนรู้กันไป บางคนก็มองว่าการที่ซุมข้อยพากันเฮ็ดอยู่นี่น่ะมันเฮ็ดเปลืองแฮง แต่ถ้าเราไม่ลงมือทำ เราก็จะย่ำอยู่ที่เดิม พวกข้อยก็เป็นผู้หนึ่งที่บ่ได้เก่ง แต่เฮาก็สามารถที่สิฝึกได้ บ่รู้ก็เรียนได้ บ่ถนัดก็หัดได้ มันบ่มีไผเก่งมาตั้งแต่มื้อเกิด ทุกความเก่งมาจากการลงมือเฮ็ด สิ่งที่มื้อนี้เฮาคิดว่าเฮาเฮ็ดบ่ได้ อาจสิเป็นเรื่องง่ายๆ ในมื้อข้างหน้า คันเฮาพากันเริ่มฝึกตั้งแต่ตอนนี้